오늘도 오랜만에 돌아온 이상한 동물원입니다. 이제 노숙 공사 끝나가지고 지금 하거든요. 기사님! 아니, 선생님 오랜만이에요. 아니요, 나 다시 돌아와서 살았어요. 바로 물을 나가는데요. 에이. 사육사님 찾아보세요. 사육사님 도망가셨거든요. 사육사님 어디 갔어요? 안 보여. 여기 있다. 한 번만 말해주세요. 다음도 물을 바로. 이게 뭐죠? 물을 나가는데 아이씨. 하지 말라고. 한번 제가 힘들. 이게 지금 이게 오랜만에 원숭이가 나왔습니다. 다음 동물은 뭔가요? 이벌레더니 이게 지금 이벌레도 들고 오고 있거든요. 동쪽 사냥을 하고. 이거 뭐지? 쇼!
가운데 뭐 개구리 없는데요? 뭐? 여기 있다. 오씨. 아니야. 여기